고맙습니다. 한쪽 다리. 남자라면... 새 거네 이거. 아직까지 아무것도 안했네, 저거? 기아 변경 안하시고 그냥 가라는 거죠? 기아 변경을 했습니다. 아, 투크래. 이거. 이런 것도 썼어요. 낙킹은 안써왔는데 잘가죠. 나중에 할까요, 이거? 남자랑 터프하게 수영, 흰수염고래, 조심조심, 커요, 커요, 아우, 좋아요, 뒤에, 뒤에, 좋습니다, 오우, 여기서 꺾을 때 잘 꺾어야 돼요, 넘어지니까요, 멀리 가서, 저쪽 가서, 꺾은 다음에 확 틀면서, 뒷다리 안 넘어지게끔, 조심하세요, 그쵸, 가서 여기서 꺾어야 돼요, 그쵸, 오, 그쵸, 뒷다리 생각인 거예요, 그냥이 아니라 뒷다리, 그럼 여기를, 와, 여기도, 우와, 우와, 이야, 후진, 살짝, 살짝, 그쵸, 오, 여기도, 여기도, 이야, 좋습니다, 이 정도면 거의 뭐, 아, 좋습니다, 안 넘어간다, 그쵸, 짱, 햇빨이 커, 골반에서 안 넘어간다, 진짜 이거는 제품 자체가 좋은 거예요, 자체가, 차 자체가 좋아요, 빨리 한번 달려버릴 수 있어요, 빨리, 빠르죠, 오, 좋아요, 블랙이니까 사라진다, 오케이, 자, 흰수염, 이렇게 수염같은거 놔줘야 되겠죠, 그쵸, 멋진다 이거, 수염수염, 이 앞에 약간 그 수염있죠, 수염처럼 해가지고, 이렇게 놔도 될 것 같아, 눈도 있고, 오케이,